దర్శనమివ్వయా స్వామి శరణం అయ్యప్ప స్వామి శరణం అయ్యప్ప శరణం శరణం అయ్యప్ప స్వామి శరణం అయ్యప్ప పాలభిషేకం స్వామికే వేదభిషేకం స్వామికే నెయ్యభిషేకం స్వామికే చందనాభిషేకం స్వామికే శరణం శరణం అయ్యప్ప స్వామి శరణం అయ్యప్ప శరణం శరణం అయ్యప్ప స్వామి శరణం అయ్యప్ప కర్పూరహారతి కనకతో పానకమంటే మరియతో శరణం శరణం నిత్యం నిత్యం స్వామికే శరణం శరణం అయ్యప్ప స్వామి శరణం అయ్యప్ప శరణం శరణం అయ్యప్ప స్వామి శరణం అయ్యప్ప అయ్యరాసనం స్వామికే సుందరరూపం స్వామికే కనుల పండుగ మనమే జన్మధరించుట మనకే శరణం శరణం అయ్యప్ప స్వామి శరణం అయ్యప్ప శరణం శరణం అయ్యప్ప స్వామి శరణం అయ్యప్ప శరణం శరణం అయ్యప్ప శరణం శరణం శరణమయా శరణం శరణం మా స్వామి దరికి చేర్చుకోవా స్వామి స్వామి శరణం శరణం అయ్యప్ప స్వామి శరణం అయ్యప్ప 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 ఓం స్వామి శరణమయ్యప్ప స్వామి శరణమయ్యప్ప కార్తీ నగర్ సాయి ఫ్రెండ్స్ కలిసి